Hello beautiful people. ఇవాళ మన షార్ట్ వీడియో వచ్చేసి వన్ ఆఫ్ ది క్లోజెస్ట్ ఫ్రెండ్ బర్త్డే సెలబ్రేషన్స్ని మేము ఎలా సెలబ్రేట్ చేసాము అన్నది ఈ చిన్ని షార్ట్ వీడియోలో చూసేయండి. సో ఇక్కడ కటింగ్ సెలబ్రేషన్స్ అయితే చేస్తున్నాము. సో ఆ స్పార్క్ నుంచి ఒక్కసారిగా లైట్ రావడం వల్ల కొంచెం భయపడింది. అండ్ ఆ నెక్స్ట్ 1 by 1 అందరం విషయం చెప్పుకుంటూ వచ్చాం. ఆ తర్వాత కటింగ్ జరిగి అండ్ ఒకరు తినిపించుకున్నాం. ఇలా తన బర్త్డే సెలబ్రేషన్స్ని చేసాము. సో చూసేయండి. Happy birthday to